밤 공기가 선선해지고 일교차가 커지면서 비염 환자들의 고통이 시작됐습니다. 특히 어린이의 경우 비염이 길어지면 천식과 얼굴 변형까지도 불러올 수 있는 만큼 근본적인 치료가 필요하다고 하는데요. 자세한 내용은 신용수 기자가 전해드립니다. 9월에 접어들면서 저녁엔 어느덧 선선해진 날씨를 체감할 수 있습니다. 폭염에서 벗어난 기쁨도 잠시, 커진 일교차만큼 비염 환자들의 고통도 늘어납니다. 코가 간질간질하고 이제 목이 간지러우니까 기침이랑 재채기가 계속 나더라고요. 눈도 간지럽고 그런 것 때문에 이제 밤에 잘 때도 좀 불편함을. 알레르기성 비염은 우리 몸이 특정 물질에 예민하게 반응하면서 발생합니다. 면역 반응으로 인해 가려움과 더불어 코 안이 붓고 맑은 콧물이 나는 겁니다. 비염 환자의 코는 외부 자극에도 취약해지는데 특히 차가운 공기는 증상을 급속도로 악화시킬 수 있습니다. 비염이 만성으로 지속되면 숨쉬기 어려워져 잠도 잘 못 잘 만큼 삶의 질이 떨어집니다. 또 입으로 숨을 쉬면서 호흡기 질환에 취약해지는데 어린이의 경우 천식과 얼굴 변형까지 유발할 수 있습니다. 면역 반응을 억제하는 항히스타민제를 사용해 증상을 줄일 수 있지만 효과는 그때뿐입니다. 근본적 해결을 위해서는 알레르기 원인 물질을 검사를 통해 파악한 뒤 이를 몸에 대량 투입하는 면역 치료가 필요합니다. 3년 정도 지속을 하게 되면은 우리 몸의 면역 체계가 얘들을 무시하는 방향으로, 즉 알레르기 반응을 일으키지 않는 방향으로 체질이 바뀐다. 또 환절기 마스크를 착용하고 몸을 따뜻하게 유지하는 등 코의 자극을 줄이는 생활 습관도 비염 관리에 도움이 됩니다. MBN 뉴스 신용수입니다.